各位好，自由行祝大家馬年進步，身體健康。大家好，我係香港石鼓鼓啊！祝大家馬年馬到功成啊，龍馬精神同埋新年快樂啊！大家好，我係呢個係高當歸魚腸雞嘅龜仔，多謝大家過多年嘅支持。新嘅一年，祝大家心想事成，萬事勝意，出入平安，家肥屋潤，要乜有乜，馬運亨通最緊要，龍馬精神。同樣世界，恭祝咁多位馬年大吉，馬上有錢，幸福加碼，馬步穩健，馬上出發，跟住小童去玩啦！恭喜發財 ，Andy 祝大家馬年行大運，龍馬精神，馬上健康，馬上有錢，財財廣進，馬上加薪啊！馬上幸福，甜甜蜜蜜過馬年，馬上第二年一齊吃喝玩樂啦！ Hello， 大家好，我不比咧，恭祝大家新年快樂。我二拎咧，祝大家馬到功成，心想事成，身體健康，恭喜恭喜！今年賺多啲。又到年尾啦，嚟緊新一年咧係馬年，祝大家咧係龍馬精神，馬到功成，馬上有錢，恭喜發財！ 喂 ，Hello， 大家好啊！我係傑佬生活體驗嘅傑佬啊！咁喺馬年新嘅一年咧，我代表旅遊會所有嘅成員咧，衷心祝賀各位。咁希望大家咧今年馬年馬上有運啦，好運一單接一單，全家人咧人強馬壯，大小平安，食得瞓得，無論工作定係生活都能夠策馬揚鞭啊，更上一層樓啊！咁所有嘅願望咧都要以馬可待，早日實現啊！咁啊，多謝大家一路過去嘅支持啦！馬年咧都請大家咧繼續多多支持旅遊會啦，同埋支持我傑佬生活體驗呢一個 channel。咁祝大家啦，新春大家馬年行大運，恭喜恭喜！